请侍候。 请新郎新娘大摆。 沈公子啊，他们两个已经饮过交杯酒了，这个酒就免了吧。走吧。杭州府里哪个不卖我宁台御史公子的面子？啊，冯兄，请啊。 啊，沈兄，我饮此杯，哎，他可饮不了啊。 你不要以为他是你的新夫人，我与他也有师兄妹之情分，难道他不肯领情吗？ 好，嘿嘿，哎，看看你沈公子啊，有没有苗头？ 呀，是，哎呀。桃花尽将痴缘啊，在难舍为一生啊，在愚兄不逢愚婿，定与他相随上的啊，今日一心尽是美丽双蝶的家。 沈公子，这酒太多了。 请我小杯吧，这个年纪又不是苦酒，哎，越多越好，不能完的。 好好好，我怕，我怕啊。 妈，你喝下去不可。对，敬酒不喝，倒好酒。 你不喝，我就跪下了。 他不喝，我就不要起来。 哎呀，沈兄，师妹兰闺十载不会饮酒，你还适可而止吧。 还要做，你敢伤我的心啊？ 沈兄，闹忙不可过分 啊！是。 哎呀，沈兄， 穷举人，这里没有你说话的地方，你走。 啊！ 你心中不平。 师兄。 子玉。前去劝酒。 我们一同走吧。 是。 小姐，我也去看看。 我没有罪，我没有罪，我没有罪呀！ 你呀，劝你又不听，做新郎醉成这个样子啊！ 不醉，醉倒的是他，不是我。孙楚乔酒后发狂言，敢说我背背来世，就把新郎让给他做，真是厚颜无耻，痴心妄想。 小姐， 看，不是他醉倒在地上起不来了吗？ 哎呀，小子啊，谁说我起不来了？我没有醉。你说背背谁是谁吧？ 孙公子醉了，你说，你说。 是啊，奉承罢了， 罢了。那么，他把新郎让给我做。 对，新郎是你御史公子。啊啊啊！ 你们回去。今夜我要上刑场了。 你这花花公子， 孙公子， 哎，你厚颜无耻。 我今夜躺在刑场不走。 你不是来吃酒，你是来吃醋的，你与我滚！ 哎，他妈！有劳春红。哎，春红。 做什么？ 哎，都发卑人不是，多多委屈了你家小姐。 哼，从来没有看见过红黄花烛夜，新郎官还能糊涂烂醉，底下新娘子坐等天明，哪里还有什么夫妻之情？ 哎，不不不，师妹对我情深意重。 你 我，我对师妹百般恩爱。 不见得。 此心唯天可表。哎，春红，不知你家小姐此刻还在外面否？ 哎，她哪里睡得着？娘子。哎，师妹，请坐，请坐啊。说说失礼，卑人昨夜酒醉误事，大大的失礼，我向娘子赔罪失礼了。 啊，师兄。 啊？ 你这书房藏书倒是不少啊。 是啊，先父生前说过，一字一人经，不是万卷经。我家虽不富足，但诗书琳琅满目。 师兄不妨重修，该在这里足不出户，日夜可读，你说对吗？ 对，对，当然对了。哎，师妹，请坐啊。请坐啊。哎，他是来做客人的。 师兄 啊， 这里许多唐宋名家之作，你都读过了？ 读啊，读得滚瓜烂熟。 我记得，你跟我爹爹读书的时候，我好几次拿书本来考你。 我次次对答如流，蒙你夸奖得我心花怒放。 今天我又要考你了。 不会使你失望，请教啊。 宋人云，士大夫30不读书，联谊鼓掌有胸中，顿觉面目可憎，有眼无面。请问，这是哪个文学家所建啊？ 这，好像是，哦，是苏东坡所建。 苏东坡从来没有讲过，这乃是黄山谷的名言。 黄山谷？哎呀，师妹，我最不喜爱黄山谷的诗文，我最爱读苏东坡的佳作。 那好，柳岸青雷自上游，雨声跌破红杉。你爱读不爱读？ 爱读，当然爱读了，此乃是苏东坡的绝妙好诗啊，绝妙的好诗啊。 哎呀，师兄，你心痛啊！ 四娘，这是我喝醉了，我是有心骂你、念你呀。 你虽是喝醉酒，也不能是骂老 四娘，我已经向他赔礼道歉了。这样吧，今天晚上还我在新房之中坐等天亮。四娘，你看可好啊？ 我看你呀，还是和沈兄饮酒通宵的好。 四娘。 哎呀，你呀，哪里看得惯？新少奶奶。 哎，好好好。 新少奶奶，你就看死了他。 四娘，终身大事岂容儿戏？他对我如此不利，我怎能随便屈从于他？他是真心悔改，就必须与我三钱。对，要与三钱。 非但三钱，就是30钱、300钱，我都依你。 那，去探个动静，共有些夫妻早是有缘，将到此地。好啊！当作父亲亡故家虽落，孤儿寡妇受欺瞒。只不当这花千金三千贯，巧取豪夺马庄园。当时就心急的多少气，再不见白驹人家。 官人，我们还是回去吧。 假若公与夫人同年有缘，恭迎大驾光临。 不过，我陪娘子前来瞻仰先父玉在旧园，以成孝恩。 哎，好，好。 我们告辞了。 哎，不要紧。师弟师妹久违了。 哦，原来师兄在此。 哦，贤婿与小女为您做客。 哦，原来你们也结为翁婿了。 人家是才高八斗，我女婿乃是才高八丈。 哎，人家是啊，还好。 还有什么不足之处？ 这…… 哎，知己朋友，直言无妨。 此举干小千年不久见，难道离他吧？不是你，未免过于狂妄，其实不通。 哎呀，冯兄啊！娘子。我全都知道。 啊，那你看看他是谁？ 哎呀，看他做什么？是个野种。 啊？哎呀，天在头上，你不怕雷打？你再仔细看看，他到底像谁？ 哎呀，你叫我看了难过，总不见得像我了。 你这个没良心的糊涂虫，我去请小姐出来对你算账。 凤兄，你到底回来了。 还是你。 到此。 谁到此？ 请，请，请。 还是你上下回转一心，不知在何处归我。 在杭州府衙上走。凤兄，小弟有千言万语，哦，请，请到里边来。 哦，我问你住在哪里呀？ 在这里，天天回来。 原来你们，哦，恭喜恭喜！ 恭喜什么啊？ 还是你今非昔比，如今当了名媛之人，亲娘又改嫁于你，岂不是可喜可贺？ 凤兄，你 急什么？我又不是吃你的醋。好了，我走。 凤兄，你呀。啊。快带我去见贤妻吧。 哪个是你的贤妻呀？ 这是我的娇儿啊。 是个野种。 四娘，看看像不像我啊？ 哎呀，你看了要难过。 四娘。 走开。